నల్గొండ జిల్లా చందంపేట పోలీస్ స్టేషన్లో సెంట్రీ విధులు నిర్వహిస్తున్న కానిస్టేబుల్ వెంకటేశ్వర్లు ప్రమాదవశాత్తు తుపాకీ పేలడంతో మృత్యువుతో పోరాడుతున్నారు. కొద్దిసేపట్లో విధులు ముగించుకుని వెళ్లాల్సి ఉండగా చేతిలో ఉన్న తుపాకీ పేలి బుల్లెట్ ఛాతీలోంచి దూసుకుపోయి వెంకటేశ్వర్లకు తీవ్ర గాయాలయ్యాయి. ఆరోగ్య పరిస్థితి ఆందోళనకరంగా ఉండటంతో హుటాహుటిన హైదరాబాద్లోని ఎల్బీనగర్ కామినేని ఆసుపత్రికి తరలించారు. ప్రస్తుతం వెంకటేశ్వర్లు పరిస్థితి నిలకడగా ఉన్నట్టు తెలుస్తోంది. తుపాకీ పేలుడుపై పోలీసులు భిన్న కోణాల్లో ఆరా తీస్తున్నారు. పిఏపల్లి మండలం మేడారం గ్రామానికి చెందిన వెంకటేశ్వర్లు ఈ నెల 6న పెళ్లిపీటలెక్కాల్సి ఉండగా ఈ సమయంలో ప్రమాదానికి గురికావడం కుటుంబ సభ్యుల్ని తీవ్రంగా కలిచివేస్తోంది.